दोबारा अपने आप को परिचय देना पड़ता है कि आप हिंदू हैं। पर ये अपने आप में एक दुखद चीज है ना कि आपको अब लोगों को आपके यू नो पॉलिटिक्स ऑफ तुष्टिकरण जो होती है ना अपीजमेंट, उसके लिए आप कटघरे में खड़े होकर आपको प्रूव करना पड़ता है कि आप हिंदू हो, उसके लिए चंडी पाठ करना पड़ता है। ये मतलब अब जो दुख होता है देखकर, इसकी जरूरत नहीं है। आपको कभी दिखाना पड़ता है कि आप कौन हो। तो मतलब इसका मतलब है लोग, जब लोगों का विश्वास चला जाता है तब ये सब करना पड़ता है। ओम जयंती मंगला काली भद्र काली कपालिनी दुर्गा शिवा क्षमा धात्री सहा सदा नमस्तुते मधुकैटव विद्राभि विदात्री बड़दे नम रूपं देहि जयं देहि जशो देहि दिशो जयी महिषासुर निर्नाश विधात्री बड़दे नम रूपं देहि जयं देहि जशो देहि दिशो जयी बंदिताग्नि जुगे देवी सर्व सौभाग्य दायिनी रूपं देहि जयं देहि जशो देहि दिशो जयी। ওটা আসছি মধু বন্দিতাগ্নি যুগে দেবী সর্বসৌভাগ্য দায়িনী চণ্ড মুণ্ড বোধে দেবী চণ্ড মণ্ড বোধে দেবী দুর্গা বীজ বিনাশিনী সর্বস্বার্থী রিকে দেবী জগদ্ধাত্রী নমস্তুতে নতেব্য সর্বতা ভক্তান পনতে চণ্ডিকায় নম ইয়া দেবী সর্বভূতেষু মাতৃরূপেণ সংস্থিতা নমস্তস্যই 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 নম নম ইয়া দেবী সর্বভূতেষু শান্তিরূপেণ সংস্থিতা নমস্তস্যই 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 নম নম ইয়া দেবী সর্বভূতেষু শক্তিরূপেণ সংস্থিতা নমস্তস্যই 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 নম নম ইয়া দেবী সর্বভূতেষু লজ্জারূপেণ সংস্থিতা নমস্তস্যই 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 নম নম ইয়া দেবী সর্বভূতেষু মহালক্ষ্মীরূপেণ সংস্থিতা নমস্তস্যই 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 নম নম ইয়া দেবী সর্বভূতেষু বিদ্যারূপেণ সংস্থিতা নমস্তস্যই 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 নম নম ইয়া দেবী সর্বভূতেষু বুদ্ধিরূপেণ সংস্থিতা নমস্তস্যই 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 নম নম ইয়া দেবী সর্বভূতেষু সিদ্ধিরূপেণ সংস্থিতা নমস্তস্যই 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 নম নম ওং সর্বমঙ্গলা মঙ্গল্যে শিবে সর্বাত্মসাধিকে শরণ্যে তম্বকে গৌরী নারায়ণী নমস্তুতে সৃষ্টি স্থিতি বিনাশানং শক্তিভূতে সনাতনী গুণশ্রয়ী গুণময়ী নারায়ণী নমস্তুতে শরণাগত দীনার্থ পরিত্রাণ পরায়ণে সর্বস্বার্থী হরে দেবী নারায়ণী নমস্তুতে। राजनीतिक संघ, चुनावी जंग, बयान, 294 सीटों का ज्ञान, कौन कितना महान, महापुरुषों की धरा, चुनावी बिसात में कौन किससे डरा, नवभारत टाइम्स ऑनलाइन की बंगाल यात्रा।